49，生活。生活過到當從容。50，燒火。用灶頭燒火煮飯，拿樵來燒火。51，食茶。阿賢哥，落來食茶啊！52，食夜。 今晡日朋友湊食夜，𠊎無在屋下食哦。 53，食朝。愛食朝，做事正有力。54，食晝。飯煮好咧哦，好食晝咧。55，食物。食物愛好好保存，係無會生菇發蟲。56，掃。地泥仰掃毋淨？57，掃地泥。陳醫生愛負責掃地泥。58， 鎖匙。一支鎖匙。 59，索仔。扔索仔，䌈索仔。60，睡當晝。阿公無睡當晝个習慣。61，酸醋。 豬腸愛摎酸醋炒，正合味。 62，水餃。煠水餃。63，水喉筒。這下水喉筒乜做到當時行。64，睡衣。著睡衣。65，廳下。食飽來去廳下泡茶食。66，豆油。這豆油忒死鹹咧。67，豆奶。朝晨頭習慣食一杯豆奶。